বেটিরে কইলা, কত? কিতা কইতে? না, ও কইলাম যে চিনি দিয়া বড়ি ফালাইবে। এটা যেমন 60 টাকা চিনির দর। আচ্ছা, আইজ কয় তারিখ রে? আইজ তো 17 তারিখ। আমার ইসলাম উদ্দিন তো 15 তারিখ আমার কথা। আইলো না। কোন চাই? হেনু ফোন দিয়া আমারে কইলো, 20 তারিখ আইবো। ওই রে, ইখান তো আমারে কেউ কইলায় না। ইয়াল্লা মাবুদ, ভুলি গেছি রে সোনা, আমার মনো নাই। ওই আমারে কইতে মনো থাকবো কিলা? মনর গুটা খাইয়া বই রইছো একজন। আমার কুনু খাই খবর থাকলে ইতা তুমরা খালি হাউরিয়া বই যাও। অইছে রে সোনা, আর তুমি চিল্লাইও না। চিল্লাই না। আব্বা, হ্যাঁ? এই 200 টাকা দেও না। এই দেখো, ওই দেখো, এখন আস্তা দিন তুমার স্লোগান চলবো। এ, স্লোগান কিতা? আমার ফুয়া কিতা পকেট করতো লাগে না নি? 200 টেকা তুমি দিতায় না নি? এ, 200 টেকা দিতা না নি? আরে, তুমার ফুয়া রুজি করে না কেনে? আর কতদিন ভাইর উপরে খাইতা? ও, হুনছো নি মাইজি? মাত হুনছো নি? আমি বুলে ভাইসাবর উপরে বইয়া খাই, এ? বেবাটি মাত হুনিলে আমার মাথার গিলি উলি পুরা নষ্ট অই যায়। কিতা দি মাত মাতো ওয়া? হেই গর্দিশা, অত বড় বেটা অইয়া আনলে। আচ্ছা, আচ্ছা, ক চাই তোরে খাওয়ায় কে? খাওয়ায় কে অখান তো আমার একটু তা ক। ও হুনো, মাত কান্তা হুনো চাইন, আমারে কে খাওয়ায়? আমারে কে খাওয়াইতো বা? আমারে তো আল্লায় খাওয়ায়। নায় নি গো মাইজি? ওই, ওই, আমার ফুয়া তো ঠিক কথা কইছে। রিজকর মালিক অইলা আল্লাহ। ওই, ওই, ঠিকউ কইছে না? ঠিকউ কইছে। রিজকর মালিক আল্লাহ তো আমিও মানি। অইলে উছিল্লা যে করা লাগে, ইখান কিতা তুমরা ভুলি গেছো নি? বুঝছি, বুঝছি। উছিল্লা একজনে রুজি করইন আর 10 জনে খাইন। যার যার কিসমতর খানি খাইন। ই স্কুলো আমি কেনে পড়াইরাম? আমার ছাত্র দেখিয়া আর আমার থাকি আরো টান। হুনো রে বাবা, আমি কিতা কইরাম, অখান তুমি সামনের জনে হুনো, বুঝছো নি? আমরারে তুমি পয়লা পাইছো, তুমি অখন বুড়ো অই গেছো, মোটামুটি একটা অকেজো অই গেছো, বুঝছো নি? অখন ভাইসাব, বড় ভাইসাব, তাইন বড় অইছইন, তাইন আমরারে খাবাইরা। তাইনও যখন বুড়ো অই যিবা, অকেজো অই যিবা, তখন আমি খাবাইমু। অউ অলা অলা চলবো। ই কিতা কইবে? এই, আগে তো মনো করতাম তুই ন্যাশনাল বেবাট রে, অখন তো দেখি আর ইন্টারন্যাশনাল বেবাট। এই হারামজাদা, হিগু যদি বুড়া অই যায়, তে তুই কিতা জোয়ান থাকবি নি? ও মাইজি, আব্বায় বিয়াক্কলর লাখান কিলা মাতলা হুনছো নি? আমি বুলে বুড়া বুড়া অই যিমু। আমি তো এখনো বিয়াও করছি না। দেখো চাই, ফুয়াগুলোকে তুমি কিতা হাল লাগাইলায়? কিতা লাগাইতাম, বাবা, চাইয়া দেখো। গর্দিশালী উরফে তেরা মিয়ার মাত হুনো বেবাট খানো। অইছে রে বাবা, 200 টেকা দিলাও, আমি আমার যাইগি। আমার কাম আছে। মাই, মাই, মাই। আমার ফুয়া কামও করো নি, ও ফুত, কুন কোম্পানি? আব্বা। হ্যাঁ? কিতা রে ফুত, কুনটা বুঝাই নি? বাজারো কুন সময় যাইতা? খালি আড্ডা মারলে অইবো নি? তো আস্তাগফিরুল্লাহ। বিয়াদ্দব ফুড়ির মাত হুনরায় নি? ও আব্বা, তুমার লগে বিয়াদ্দবি করে, নাকে মুখে দুইটা দেও না, দুইটা দিয়া থামাইলাও না। কিতা কইলায়? আমারে নাকে মুখে দুইটা দিয়া থামাইলিতায়? বৌমা, তার কথা তুমি ধরো কেনে গো ভাই? হে সুজা সাদা মানুষ। ওই, ধরো, ও কাপ রাখো। দাও, দাও। ও বেটি, কিতা কিতা আনতাম, ব্যাগ দেও আমার গেছে। বাজারো যেমন লাগে আজকে নয়া যাইরা। প্রত্যেকদিন, প্রত্যেকদিন কই দিতাম পারতাম না, ধরুক্কা। ধরো গো মাই। বাপ রে বাপ, বেটির রাগ ধরে নি গো মা। এই, এই তেরা মিয়া। বেটি বেটি খরচ করে। যা, দেবা দিতে, যা বাড়ি যা। যাও, বাজার খান লইয়া আও। আর মাতিও না রে সোনা। হ্যাঁ? ও, যাইয়া, আমি কইছিলাম আমার ফুয়ারে। বুলে, পয়সা কুন আমার গেছে দিস না? ও, হুনো চাইন, আব্বার মাত হুনো চাইন। হ্যাঁ? তুমার গেছে দিতা না, কার গেছে টেকা দিতা বা? তুমি আমরা ই ঘরর মুরব্বি, আমরা মুরব্বি, কটাই মিয়া। না বেটা, আমার গেছে দেওয়া অইতো, তার বউয়ে জালজালি করে। নাই তো জালজালি করতে পারলো না উনি। এরে হুনো চাই, খানো খা মাতরা কেনে? তুমি তো আর খুঁজিয়া আনছো না ফুয়ার গেছ থাকি। ফুয়ায় যাচিয়া নিছে। ইখান না তো তুমারে সম্মান করি দিছে। তুমিও তো সুযোগ দিতায় কেনে। যাও, যেতা পারো বাজার করিয়া লইয়া আও গিয়া। বুঝছো নি? যাও। ওই, মাইজি তো ঠিক কথা কইছইন। বড় ভাইসাবে তো তুমারে যাচিয়া টেকা দিছইন, বা তুমি তো যাচিয়া আনছো না। অখন তুমিও আমারে যাচিয়া তুমার ছোট ফুয়ারে 200 টেকা দিলাও, যাইগি আমি। নিজর খান হওয়ার শিক্ষা নাই নি? আমার লগে বাজারো আয়, দেখা যাইবো নে। এ? ও মাইজি, দেখছো নি? বাপে আমারে এমনে 200 টেকা দিতা না গো, তাইন আমারে কাম করিয়া টেকা দিতা 200। দেখরায় নি, বাজারি ব্যাগ বওয়াইতায় নায় নি? এই বেটা, তোর বাপে ব্যাগ বইতা নি? তুই যা, ব্যাগ বইয়া আনবে, যা তার লগে। ওই যে বেটি যাইমু, তুমি বেটি খালি কুদাও রে গো, খালি কুদাও। হায় রে আল্লাহ, কত বড় খালি বেটি বেটি করে, যাক না বাতিয়া। সময় এমন উড়া দিমু, লাঠি কিবা তার ফিটি ভাঙ্গিলে, আরে বাবা, আরে, আরে, 200 টেকা আমি দিলি তুই, বল, আল্লাহ, আল্লাহ, 200 টেকা পাইবে রে, যা না বাতিয়া। বাবু, হাল করে। ঠিক আছে, দেখরাম আমি। আমি দেখরাম তো, ওদের অত মাতার দরকার আছে নি? ও মনিদ্দিন ভাই, এরে, ও, একটু পরে দিও। কিতা রে? কিচ্ছু কইছে নি? তোমার লগে দরকার আছে আমার। কিতা রে? কিতা দরকার? ওবা, তুমি কিতা হিবাদি যাওয়া বাদ দিতায় না নি, হ্যাঁ? হিবায় কুনবায়? তো পপিতারার বাড়ির বায় বা। এই, এমনেও বাড়িত বেজাল করি আইছি। মাততে একটু বুঝে মাতিস না দে। ইনো কিতা? দেখ ইনো কিতা আছে। একবারে ফুটা করিলিমু। ফুটা করিলিমু যেলা করি কইছি জানোস নি? লাইনে মাতিস আমার লগে। এ রে, এ রে মইনুদ্দিন, কার লগে টেকুল তো? টেনাই মেম্বারর ফুয়ার লগে টেকুল তো নি? কইছি নু, ইগু চালাইতাম না, এখন আত চালাইছি, বাদে কিন্তু ওগু চালানি আরম্ভ করি দিমু। তোর সমস্যা কিতা ইগুর বাড়িত গেলে? হ্যাঁ? ইগুর বাড়িত আমি সকাল, বিকাল, মাদান, যেবলা, যে সেকেন্ডে মনে অইবো, সেকেন্ডে যাইমু। তোর কিতা সমস্যা? আমি যাইমু বে, তোর সমস্যা কিতা বে? আমার অখন কো, তোর সমস্যা কিতা? জি না ভাই সাহেব। সমস্যা নি কুনটা? জি না, জি না। তে অত সময় বেলাইনে মাতলে কিতা? লাইন ছাড়ি গেলে কিতা আমি বুঝছি, হউ যে রিক্সা চালায় মইনুদ্দিন। আর তুই আমার নাম ধরি ডাকলে কিতা? না, না, ভাই সাহেব কইছি। হ্যাঁ? ভাই সাহেব কইছি। মইনুদ্দিন ভাই। এরে। ও মইনুদ্দিন ভাই! আমি তুমার ছোট ভাই রে বা। আল্লার ওয়াস্তে ছাড়ি দেও না কেনে, পপি কুতারে আমি জানে প্রাণে দিলে সবতায় বালা ভাই। যুদি তাইরে আমি না পাই, আমি বিষ খাইয়া মরি যিমু। দেখরায়নি, দেখরায়নি বেবাটর মাত কেনে রে সাড্ডা বিগড়াই রে। পপিয়ে তোরে কেনে বালা পাইতো, পপিয়ে তো বালা পায় আমারে। এরে তো মিস কল মারার লগে লেট অয় না মইনুদ্দিন যাইতে তার বাড়িত। আমারে বালা পায়, আমারে। তোরে কিওর বালা পাইতো রে? অয়, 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 অয়। তা অবশ্য ঠিক কথা কইছো মইনুদ্দিন ভাই। এরে, তাই নানি আসলে নাগরা মানুষ খুব বেশি বালা পায়, লাইক করে। এর মানে নি হেই নায় যে তুমারে বিয়া করিলিবো তাই। কিতা কইলি? নাগরা কারে কইলি? না, ভুলি গেছি বা, খারাপ। নাগরা কারে কইলি? না, ফোন আলো লইস না। ও ভাই, এরে, ওগুতা ধর, আমি 10টা নিজে কানো ধরি দিমু, তারপরে আবার মারিও না। 1, 2, 3, 4, 5, 6, 7। ও বা, হুন, হুন, তোরটা পাইছো। তোর ভুলর মাসুল তুই পাইছস, এখন আমারটা ল। ও ভাই, তুই ওয়াল্লা, ওয়াল্লা, ও মাই। আমারটা ল। এই, ও ভাই, ভাই, ভাই। পপির বাড়ি যাবি না? জি না ভাই, জি, জি, পপি আমার মা, আমার মা, আমার এখন, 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 এখন একেবারে হারাই দিব জানোস তুই সারাটা। আর 3 দিন পপির বাড়ি যাবো তো, তোর রাত্রি তোর, ও ভাই রে। আর হুন, ও ভাই, হুন, হুন, পপির আসতে তুই কিতা ডাকবে? আম্মা। আম্মা ডাকবে। গুলামর ফুয়া। বিজাগরা করো, বিজাগরা। মারিয়া গেছস তোর মার লাগি, আল্লাহ তোর উপরে টাটা বেলা মারবা। তুই কুত্তার কামড় খাইয়া মরবে। সাতটা ইঞ্চ তোর অইতো না। কালা বাটা করো, কালা বাটা। আমি এত্তি বছরে মারছো। মাইলর ফুয়া। এই, কিতা অইছে? কিলা লাগতো? আচ্ছা, আমি তোর কিতা? ফাদার। আচ্ছা, ফাদার যদি অই, তুই আমারে জন্ম দিছস না আমি তোরে জন্ম দিছি? তুমি দিছো। আমি যদি দিছি, অত মাত মাতস কেনে? হ্যাঁ? একটু জেন্টল অইলাম। আয়। সালামু আলাইকুম, বেয়াই সাব। ওয়ালাইকুম আসসালাম। ওই ভালা আছি। আপনি ভালা আছইন নি? আছি, আছি, ভালা আছি। কই যাইতা? মনে অয় বাজারো যাইতা। জি অয় বেয়াই সাব, 200 কোটি টেকার আশায় যাইরাম। এই হারামজাদার ফুয়া, তোর বিয়াই নি? তালই, তালই কো। তালই ডাকতাম কেনে বা, 2 দিন বাদে তো এমনেউ আব্বা ডাকমু। পপিয়ে কইছে। ইতা কিতা কও বা, পুতরা বেটা? বেয়াই সাব, আমার ই নাটার কথা আপনে মাইন্ড করবা না। ই হালার ফুয়া গর্দিস। আব্বা, আপনে কিন্তু আমার হউরর সামনে আপনে আমারে অপমান কররা। হউর খালি তুমার নায় মে, আমার ইসলামউদ্দিনর হউর, তুমার তালই। বিয়াই, আপনার ফুয়ার ব্যবহারটা কিন্তু ভালা নায়। হ্যাঁ? অউ কথাখান হুনতাম আছলাম নি তোর কারণে। বিয়াই, ইগুর জন্মর বাদ থাকি অলা। ইস্কুলো দিলাম, অইলে পাল্টাইলো না তার ব্যবহার। হেড স্যার কড়া আছলা, খালি মারইন। তো কিতা কথা তোরে, মায়া দিতা নি, খরাপ খানোর। ও বিয়াই, তো আপনার শরীর গতর কিতা? আছে, মোটামুটি ভালা আছে। ভালা আছে, তাই নি? আমার ই গর্দিস করি কিতা করতাম? এগু কইনা দেখইন যে। দেখুন আব্বা, রেডি করা আছে তো। হে? তান ফুড়ি। আরে, ইয়াল্লা, তোর তালই বে, ইগু তোর তালই করো, ওই। ওই। কইনা ভাবিস না। ওই দেখউক্কা, তার মাতউ অলা। ও, না, এরে দি কুন্তা অইতো না, জিতা মারিলিমু। আচ্ছা, তে কই যাইতা? আমি ওবায় রওনা দিছলাম যাই। আচ্ছা, তে যাউক্কা, আমি বাজারো যাইতাম। আচ্ছা। আয়, আই। আচ্ছা। এই, এই, সালাম। আবার, আবার এখন তুই করছিস। পপি। ও পপি। কে? আমি মইনুদ্দিন। তুমি কিতা লাগি? তুমারে কতদিন কইছি আমরার বাড়িত আইতে না, তারপরে কিতা লাগি আও? আচ্ছা, অইছে। ভালা আছো? অয়, ভালা আছি। মিঠা নাই মুখর মাঝে, বড় বেবর আসলে মাততে একটু মিষ্টি দিয়া মাতো না। তুমার লগে কিতা মিঠা মিঠা মাততাম? ইয়া রে বাবা রে বাবা রে। আইছি একজন বাড়িত মানুষ নিয়া ঘরো বওয়াইতে একটা চা দিতায় না, কই? কিতার লাগি আইছো, কিতার লাগি আইছো, ইতা কিতা বুঝলাম না। তুমারে না করছি আইতায় না, তারপরে কেনে আওতে? আচ্ছা, ইতা বাদ দেও। আমজাদ চাচা ঘরো নি? থাকলে একটা ডাক দেও। দেখো তাইন আমারে কিলা জামাই আদর করইন। ডাক দেও, ডাক দেও। জানি তো, একজন একজনরে বশ করি রাখিছইন। যত বশ করি রাখো না কেনে, আমি তেরা ভাইরেউ ভালা পাই। দেখি রে গো, লেকচার বন্ধ করো। এই বেটা, তোরে না কতদিন কইছি ভাই, যন্ত্রণা দিতে না। যন্ত্রণা কই দিলাম গো মাই? কিতা বেটা, মইনুদ্দিন, ভালা আছো নি? ভালা আছইন নি চাচা? ইনো উবা রইছো কেনে? আও ঘরো আও। জি। কিতা, বড় সুন্দর দেখি সালাম লইলায়। তুমি জানো না, আমি মনাইর গেছে আমার ফুড়ি বিয়া দিতাম। ইয়া আল্লাহ, ইয়া আল্লাহ। কুয়াই মনাই আর কুয়াই মইনুদ্দিন। মাথা তুমার খারাপ অইছে নি? আব্বা, মাথা তো দুইওজনরও খারাপ অইছে। আর তুমি জানো না নি, আমি দুইওটা মানুষরে দেখতাম পারি না। আমজাদ চাচা, আতারে ফাতারে কান না দিয়া আমার মনে হয় আমার একটা ডেট দিলাইলে, আমার গার্জিয়ান লইয়া আইলাম, মানে আম্মারে আব্বারে যারা কইবা আর কি, একটা ডেট দিলাউক্কা। ডেট দিলাইমু রে পুত। একটু আগে কটাই ভাইর লগে আমার দেখা অইছে, তার লগে আমি বিষয়টা আলাপ করি আইছি। আব্বা, কার কথা মাতছো বা? তেরা ভাইর কথা নি? এই বেটি, তোরে না করছি, ইগুর নামও আমার সামনে লইতে না। আরে রে, তুমি জানো না নি, আমি নু কইছি মনাইর গেছে আমার ফুড়ি বিয়া দিমু। চাচা, আপনার আসলে বিরাট ভুল অইছে, এক ফুড়ি জন্ম দিয়া, যদি তিন ফুড়ি দিতা, তে ই মাইরটা লাগে না। ও তো বেটা, তুই গেলে গি আরক লাইনো, তোরে আমি বড় ভালা পাইতাম, মানে মিজাজটা দিলাইলে বিগড়াইয়া। দেখছো নি আব্বা, দেখছো নি? কইছি না নি, সব দিক থাকি আমার তেরা ভাইউ ভালা। আড়ুয়া বে, দুনিয়ার আড়ুয়া তেরা ভাই। বুঝছো নি? তুই যদি কস আমারে লবণ আনিয়া দেও, আনবো তেল। তুই যদি কস ক্রিম আনিয়া দেও, আনবো চুন। বাদে মারিলিবো নু, চুন খাওয়াইয়া, চুন মাখাইয়া। ওই বেটা, ইখান তো আমার ই ফুড়িরে বুঝাইতাম পারি না। দামান হিসাবে আমার মনাই কত ভালা। যা! আন্তাজি মাতিও না। কুয়াই সিধা গরু কথা মাতো। আমার এই বেটাউ ভালা। মাঝে মাঝে একটু মাথাটা বিগড়াইলে আমার নানান কথা মাতিয়া। ইয়াল্লা, চাচাজি, আপনে জানইন তো আমি একটু রসিক মানুষ, আস্তা আস্তা একটু মজা করিলাই। না, না বেটা, চাচা ইতা কিচ্ছু মনে করছি না। যাই হোক, ঘরো আইও, ঘরো আইও। কিওর ঘরো আইতো? আন্তাজি নি ঘরো আইয়া মাইতো। যা বেটা, বাড়ি যা। চাচা রে বা, অপমান অই গেলাম রে বা। অপমান অই গেলাম। আচ্ছা, তুমারে ইটার বদলা আমি নিমু, আমি বুঝাইমু তুমারে। বদলা নিতা তাই। আসসালামু আলাইকুম আম্মা। ভালা আছো নি? সালাম। ওরে বাবা। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, ভালা আছি। আর কিতা করো? ওরে ও বাবা, জি। তুমি তো কইলা 20 তারিখ আইবা, তে আইয়া গেলায় যে। আম্মা, একটা সারপ্রাইজ দিতাম অইছে আপনার লাগি, আপনারে। আচ্ছা। আমি দেখতে, আমি বাসায় আইতাম, কবে আইতাম আমার আম্মার কাছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইছো নি তুমি? না, তোমার দেখতে আমি কোনো থাকিতে পারছলাম না কিতা। আমি কইছি নি কথা? আচ্ছা। আচ্ছা রে বা, তো রাস্তাত কোনো অসুবিধা হইছে না? না আম্মা, কোনো অসুবিধা হইছে না। আম্মা দোয়া থাকলে কোনো অসুবিধা হইতে পারে? না, না, ইখান ঠিক কথা। মা বাপর দোয়া অইলো বেটা সম্পদ থাকি বেশি মূল্যবান। আম্মা, আব্বা তেরা মিয়া গেলা কই? তারা দুইজন বাজারো গেছইন রে পুত। কেনে? মতই তো ইয়াতে না, বাজারো কেনে যাইতা? ও বেটা, মতইর বউর শরীর খারাপ। হে বাড়িত গেছে, তার বউরে দেখি আইবো। অইছে, দুনিয়ার সব খবর অখন তুমার এক লগে লওয়া লাগতো নায়। অত দূর জার্নি করি আইছো। আগরও। ওরে পুত, তুমি রুমো যাও, বৌমায় ঠিক কথা কইছইন। অত জার্নি করি আইছো। গিয়া ওটা কাপড় চোপড় বদলাইয়া একটু রেস্ট নেও, ফ্রেশ হও। আচ্ছা আম্মা, যাইরাম আমি। আচ্ছা ঠিক আছে, উঠো। উঠো, উঠো রুমো। আচ্ছা আম্মা, আই আমি। যাও, যাও রুমো। বড় খুশি লাগে। তার বাপ আইয়া দেখলে যে খুশি অইলাম। আইও, আইও, সকাল নাই। বাবা, দুশমন, বাবা, দুশমন, বাবা, মারতো না, মারতো না, খালি চিল্লাইছে। যা, যা। মেস্তরি নাও বানাইলো, এমন দেখা যায়। ঝিলমিল, ঝিলমিল তুই আমার লগর ভাই নি, বন্ধু নি। কোন মুনাসিবে আমার গানর টানর মাঝে টান মারি হরমুখা নিলে। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। ঝিলমিল ঝিলমিল করে রে। এই, এই, ভালা আছি। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম, ভাতিজা। কান্দছ কেনে? ও চাচা, হ্যাঁ? ও যে মইনুদ্দিন, এ আমারে নাকে মুখে মারিচ্ছে, আমি আমজাদ মিয়ার ফুড়িরে ভালোবাসি, তার লাগি। তোরে জুতা দি মারতো আছিল। জুতার বাড়ি খাওয়া তো জুতা দি মারলো না কিতার লাগি? আমি তাইরে ভালা পাই, আমার মন প্রাণ যৌবন দিলাইছি তাইরে। আমি তোমার বাবা। ও, ভুলি গেছিলাম আব্বা। ভুলি গেছো? আল্লাহর বেটা। কে মারছে তোমারে? ও আল্লাহ গো, মনাই তো আব্দুল। আচ্ছা, তোমার ফুয়ার জিহাদি চেতনা দেখরায় নি বা, হি? দেখলায় নানি, এক থাবড়ায় তান চেতনা লামাইলিছি। এখন তুমি ফ্রিডম, আমার বিয়াইর ফুড়ির লগে প্রেম করো, কুনু সমস্যা নাই। চাচা তোমার লগে আছি। হারামির হারামি, বেইমানর বেইমান, 200 টেকা লাগি সারাটা দিন ধরি বেগ বইরা, আবার আমার প্রেমিকারে লইরা তান বাপর লগে। কিতারে, কারে গাইল দিলে? আপনারে নায়। চাচা, এ কিন্তু তোমারও গাইল দিছে বা। আপনার গাইল দিছে নি? কেন গাইল দিছে? এই, এই, এই। বললে, বললে, আমার ভাই। বললে, আমার ভাই, আমার ভাই, আমার ভাই, আমার ভাই, আমার প্রেমিকা। ও কটাইচ্ছা। শান্ত, ঠিক আছে, আব্বা। ও কটাইচ্ছা, কুম্বাই মিয়া, তুমি কই? হ্যাঁ? ইয়াল্লা, ও কিতা করলো? সিধা খুঁটি লিলে, তুমি কার কিতা রে পুত? আমি তো নাই, বাবা, নাই বা। মনাই, তোমার এই অবস্থা কে করলো? ও হুনলায় নি বেইমানর মাতে? ও বা, তোমার সামনে নু তোমার ফুয়া আমারে চিরা কুটা দিল। আমার বাপে সবসময় চউখে দেখইন না। লাভর লাগি মারছি না। তোমার আমার লাভ অইবো। ও, চাচা, ইতা সমস্যা নাই বা। কিতা খাইয়া বড় অইছে আল্লাহ জানে। দেখলায় নি? হারা কালা শয়তানর ফুয়া কান মতো দিয়া কিতা করছে? ও কটাই, জি, কিতা জন্ম দিছে? হুঙ্গা। এই, বেটায় গাইল আরম্ভ করছে। গাইল আরম্ভ করলো না নি? অখন লাঠি চালান দিব, দুইগুর আড্ডি গুড়া করি দিব, কিতা করতে? ও ভাই, ভাগিস তো, ভাই, ভাই, আচ্ছা, ভাই, বিসমিল্লাহ। চালা দিছে। ওই হারামজাদা, কান মন্ত্র কিতা দো? এই বাচ্চা তো তুই। ইয়া আল্লাহ, আব্বা কই মাছ মারে? ওই, ওই। আল্লাহ, ওই, ধরো। এই, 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 দেখলায়, দেখলায়, শয়তানর ফুয়া রে, দেখলায় নি? তোর তো 200 লইলিছস, এর লাগি গেলে ফালাই কই মাছ উলে যাবি। এ, কই মাছ তো লইলাম না। দেখলায় নি আমারে কি ঠগাটা দিছে। আমার বেগো তো মাছও না। কৌশল আনছি বে, কৌশল আনছি। এ বুলে ফফিরে বালা পায়, বুঝছো নি? আর আব্বার গেছ থাকি নানি, এটা চাই করে নানি আমি তারে আনছি। এ বুলে ফফিরে বালা পায়, কত বড় খারাপ। তুই হরি যা। আমার মাথা, এ ফফিরে বালা পায়। ওই, ওই, ফফিরে বালা পায়। এ বুলে ফফিরে বালা পায়। ফফিরে বালা পাস নি? ওই না, মন ইচ্ছা মতো খাইছো, মন ইচ্ছা মতো খাইছো, ও তোরা ভাই, ফফিরে বালা পায়। ও তোরা ভাই, হুয়া করে তোমার বাপর কাছ থেকে ছুটাইয়া আনিও কোনো মনে নিচে তোর কথা করো। তুই তো আস্তা মুনাফিক বে। মানে কিতা? একটা মানুষে তার জান বাঁচাইতে করি না নি, এটা আশ্রয় নিছে, তোরে বালা পাই আশ্রয় নিছে। তুই আশ্রয়দাতা তো হিংস্র প্রাণীর আচরণ করলে রে। পপির বিষয়টা ঢুকি গেছে। হর বিচাংরা, বিকর বিচাংরা। পপির বিষয় তো এ, পপির বিষয়টা ঢুকি গেছে ভাই। পপির লগে তোর কিতা? তোর কিতা? পপিরে বালা পাইতে কেনে? পপিরে তুই বালা পাইতে কেনে? কেনে, কেনে, কেনে? তুই বালা পাস নি পপিরে? তুই পপিরে বালা পাস নি? তুই বালা পাস নি? তুই বালা পাস নি? ও তেরা ভাই, তেরা ভাই, কিতা? আমি বিষয়টা কইয়ার, জানো নি কিতা অইছে? তাইন নানি পপিরে বালা পাইন। অখন তাইন বুদ্ধি কিতা করতা চাইরা জানো নি? কিতা? তুমি আমারে মারবায়। আমি গেলাম গি কবরো। তুমি গেলায় গি জেলো। আর মইনুদ্দিনে পপিরে লইয়া বাসরো। ও সোনা ভাই রে, ও মইনুদ্দিন, তোর অত বুদ্ধি নি। একটু সেফ দাও না। তু, তু। বিসমিল্লাহির রহমানির রহিম। বউ। ও মনাই, আগে ওগুলো সামাল দিলে, বিসমিল্লাহ। এরে, তেরা ভাই, বউ, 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 বউ। কিতা? বালা টিকে টাইট করি না, হাড়িত মিস ভাই, বুঝছো নি, জেলার লউ বারোয়। এই তেরা মিয়া, তুই জানোস না, আমার লগে মাল থাকে। কিতার মাল? বার করতাম নি? উঠানো করে কিতা, কিতার মাল আগে কও? আগে কও কিতার মাল? ওতা, ওতা। বন্ধু, ও ভাই, হারাই যাও, ভাই, হারাই যাও। হ্যাঁ? আমি, এই, ও ভাই। পপির যারা কাছে যাইবে নি? ও, কিতা কথা মাতরা ভাই? আমার আগে ধরছি। তোমরা মাতো। ও তেরা ভাই আগে ধরছে। এই, মুখ বন্ধ কর। পিস্তলের কথা শুনি, আচ্ছা, গন্ধ করে। বিদায় কর, তুই যাগি, তুই যাগি। ও তেরা ভাই, ফট করে দেখি রে ভাই, তুমি হারামি করি দল বদলাইলা। ও তেরা ভাই, ইয়া আল্লাহ। দল বদলাইতা কিতা রে? এই দল বদলাইতা কিতা? তাইন তো লইয়া আইছইন তোরে মারার লাগি, বুঝছত নি? আগে আমি তোরে মারিলাই, আমিও তোরে তুকাইরাম মনে মনে। ওই, ওই, বিসমিল্লাহ, আরম্ভ করো, আরম্ভ করো। বিসমিল্লাহ, ও ভাই, ভাই, ও ভাই, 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 আমার এখান মাত হুনো। আমি মনাই এতিম, অবলা, মা নাই, বাপ নাই, কিলান এতিমর উপরে তুমি তাইন জুলুম কররায় দুইজনে। ও। আমি তোমার তো দুইজনর পাও ধরি। না, না, পাও ধরিস না। ওগো, ও ভাই। খারাপ, ও খারাপর পাও ধর, খারাপর পাও ধর। ইগু নয়, ইগু নির্দয়া বে, ইগু নির্দয়া। এগু এতিমর উপরে কিলা তুই মারতে চাইলে? অনেক যদি আল্লাহর কাছে বিচার দেন। তুমি চলে যে মারা, মারা, মারতে, এতিমটা মারিস না। এই হুন। উগা দে, উগা দে। আমরা ভালোবাসা আছে বে, আমরা ভালোবাসা জন্মাইছে, ভালোবাসারে আমরা বুঝছ নি তুই, খারাপর খারাপ, এতিমরে মারো। ওয়াল্লা, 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 ওয়াল্লা। হুন, আজকুর লাগি তোরে ছাড়িয়া গেলাম। তুই এখন বাগস কেনে? হ্যাঁ? তুই এখন হরি যাস কেনে রে, হ্যাঁ? না বে মইনুদ্দিন, তুই একাত্তরর যুদ্ধ আরম্ভ করি দিছত, ও ডরাইছি তোরা। বুঝছত নি কিতা কইছি? লাস্ট বারর মতো কইয়া দিলাম। পপির বাড়ির সিটে ঘাটে দেমু টেঙ্গর একেবারে ভাঙ্গিলিবো, ভাঙ্গিলিবো। ভাঙতাম না, আমি ডাইরেক্ট আটো কাটিয়া লিয়ে দিলাম। কাটিলে। আর তোমারও সাবধান করলাম বা। ইবাদত। পপির বাড়ি আমি জিতাম না, খারাপ, খারাপ। লাস্টে তো মানলাম না, তাই। এই, খারাপ, খারাপ, তোর কারণে আমারে মারছে। তাইলে তুই কটাইর ফুয়ারে কুনু কেউ আত দিতে পারে, তোর কারণে মারছে। মারলো কেনে? মারলো কেনে? ও, ও মাই! ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। ও তেরা ভাই, তুমি কইলে এতিম আমি। ওয়াল্লা। হারামজাদার ফুয়া, কি বুদ্ধি করছে? বুদ্ধি করি আমারে দি বেগুয়া। খারাপ খানো। আই যাই বাড়িত, মুড়ি ভাঙ্গিলিম। এই, এই, মতাই দি। ওই নে, এই। কিতা অইছে? কি অত পেরেশান কেনে? আর চিন্দিরা কিতা লাগি? তেরা মিয়া কইতে। আরে হারামজাদার মাত মাতিও না। ও তো ফটো ইয়া মনাইর লগে মাইর লাগাইছে। এ? মনাইর লগে মাইর করের কেনে? আহা, হি মাইর নায়। ও তো ঢং তামশা, ঢং তামশা করিয়া ফালাইয়া গেছে গি। আর ও আমারে দিবে গোর, হারামজাদা। ও চাচাজি, আপনে একটা ফোন দিলে তো আমি দৌড়িয়া গিয়া লইয়া আইলাম নে বা। আচ্ছা, তুই আইছস নি? তো তোর বউর শরীর ভালা অইছে নি তে? এর এক কাম করছে, তুমি আমার এক ফুটা গরম পানি দেও, গোসল করিলাই। গোসল করবায় নি? আমার ইসলামউদ্দিনও আইছে। এ কিতা কও? কইলু নি, হে 20 তারিখ আইবো। ও ইসলামউদ্দিন! আল্লাহ মাবুদ, ডাকিও না চাই। অত জার্নি করি আইছে, একটু রেস্ট করো, বুঝছো নি? ও আচ্ছা, আচ্ছা। এ বেটা, ব্যাগ লইয়া যা, ঘরো যা, ঘরো যা। আচ্ছা, আমি তোমারে গরম পানি দিলাম। ওই, গোসল করি, গোসল করি। আমার ফুয়া ঘুমাইছে নি? ওই, কইলাম নু রেস্টো আছে। আচ্ছা। মাতিও না। আচ্ছা, না, মাতলাম না। তুমি নু আগে মাতাইলে, আমার আগে কইলে আমি মুখ বন্ধ রাখলাম নে। আচ্ছা রে সোনা, আমার মনো থাকে না, খালি কও মনর গুটা বান্ধতাম, মনর গুটা ওয়ারি গেছে। আচ্ছা, খাড়াও তে, উঠিও না তুমি। মতইরে হরাইলাম, তোমার লগে এখান মাত মাততাম করি। ও, আচ্ছা, আচ্ছা। কিতা কইতায় কও চাই? এরে হুনো, ওই যে তোমার ফুয়া তেরা, ওই হেষে যে জন্ম দিছলায়, ওগে বুলে ইসলামউদ্দিনর হালিরে বালা পায়। কও চাই, অখান হুনলে বেটিয়ে আস্তা রাখবো নি আমরারে। ও, অখান নি। হুনো, ইগু যে আড়ুয়া, আস্তা দুনিয়ার মানষে জানে। ইখান ধরতো কিতা লাগি? তুমি কইরায় ধরতো না, না নি? ফুয়ার বউরে একবার হুনাইয়া দেবো। পয়লা বেটিও জ্বলিয়া উঠবো। ইসলামউদ্দিন বাড়িত আইলে বেটির জবান বন্ধ থাকে, তখন আর লেঙ্গুল লাড়ে না। আও, গরম, আমি পানি দিলাম তোমারে। ওই। গোসল করবা। আর দাদা, মাইরুর বাড়া নিয়া আমিও চিন্তা করলাম। না, না, বাড়াইতো না। আয়, আও, গোসল করিয়া না। ওই মতইরে পাঠাই মনে দেখবো নি। সে রূপ হয়তো নাই আমার। ও, পপি। তেরা মিয়া, তেরা মিয়া। ও, তুমি আইছো নি? কিতা খবর, ভালা আছো নি? ওটার নাম কিতা? আয় নি, তুকা মারি নিয়া। মারে তো কিতা অইছে? আমি তো ইতারে বালা পাই না। জুতা, জুতা লইয়া। বুড়ো। জুতা লইয়া, জুতা লইয়া মার। জুতা লইয়া মারলে না, আব্বা আমারে মারবা। লুকাইয়া মার। লুকাইয়া মারতাম না, আইনি লুকাইয়া মারবা লাগি। আইয়া খালি দুই উঠকে খালি ফের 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 করুন। ফের ফের করে। ও। Auto, auto radio. Auto radio. ইগে কয় আমি বিয়া করতাম, ইগে কয় আমি বিয়া করতাম। তার বাপর ক্ষমতা। তার চৌদ্দ গুষ্টির ক্ষমতা তোমার। তার যন্ত্রণায় আমার মাথা শেষ। আচ্ছা, তুমি পারো, বলো। আমি তোমারে বালা পাই। সব সময়। ইয়া, সব সময়, সারা জীবন। এখন কথা কই? হো। যাই, কিছু। পারো। ইয়া, আখতা ধরি যাইতাম, কিতা কও? তে আখতা ধরি যাইতাম, তে কিতা করতায়? ই দুই দিলা টুকাটুকি করা, কোন দিন কোন কি টুকা খামো লাগি দিবা, খুব করে লেগে দিবি। জীবনেও না, আমার মন, প্রাণ, কলিজা সবটা জুড়িয়া তুমি আর তুমি, তোমারে ছাড়া আমি আর কিচ্ছু বুঝি না। তে তো ঠিক আছে। মন প্রাণ যখন দিলাইছো, তার কিছু বাকি নাই, তো দিতায়, কিন্তু রাজি অও না কেনে? করে দি টান টান কিতা লাগে? ও কিতা, ভাগি দিতাম। কিতা বাগা করে? আরে, তা কইলে আমার ফুড়ি লইয়া ভাগি যাইতে এত বড় সাহস? ইয়া আল্লাহ, বিয়াই না হউর না আগামীর তালই আমি বুঝলাম না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনে তো বুঝতা, আমরা একজন আরেকজনরে বালা পাই, বুঝছইন নি? বালা পাওয়াত বাধা দিতে নাই, গুনা অইতো পারে আপনার। ও বাবা, আমি তেরা ভাইরে বালা পাই। অসম্ভব। তার মতো আওরা থাকি আমার মইনুদ্দিন অনেক বালা। কিতা কইলা? কিতা কইলা তুমি? হকল থাকি আমার মনাই বালা, মনো রাখিও। জি না, সব থাকি আমার তেরা ভাই বালা। আলহামদুলিল্লাহ, খুশি করিলিছো তুমি। কিতা? খুশি? হ্যাঁ? আরে আমার বাড়ি থাকি। আরে না, হুবু দামান, একটা বেয়াদবি অইযিবো। ওই বাবা, তুমি ইলা ব্যবহার করো কেনে তাইনর লগে? আপনে কিতা কইবা না? আমার তো জানে খোর খালি শরীরো জলে জুমারিতা দেখিয়া। বাপরে বাপ, একজনর উপরে আটজন। তুমি কিতা কও? আমি কিতা কইতাম? আমি নিয়ত করি আইছলাম তো। ও কিতা করতাম? জোর গলায় মাতো। অত মাতার দরকার নাই রে বা, তুমি যাও। না, আমি কিন্তু তার লগে মাতরাম। এ! জি? কইছি নু যাইবার কি লাগি? জি, ইখান বুঝছি। যাইমু, সমস্যা নাই, যাইমু। একটা নিয়ত করি আইছিলাম। নিয়ত কিন্তু একটা বাধা অইয়া দাঁড়াইলা আপনে। আমি চাই না আমার হুবু হউর আমার শত্রু অউক। বেয়াদবি করতা নায়, জীবনে করতাম না। তারা আমি আগে বেয়াদবির কুনু চিহ্ন পাইতা না আপনারা। মাতুতে। হুনো একটা কথা, ইনো তুমি নিয়ত করলে কুনু কামে আইতো নায়। নিয়ত বরকত, নিয়ত করতা। আমরা নিয়ত করা লাগবো। মানুষ আশা লইয়া বাঁচিয়া থাকে। যতদিন পরে জীবনে বাঁচিয়া থাকে, আশা লইয়া মানুষ বাঁচিয়া থাকে। ওই গো আম্মা, এ, তুমি এ, এ, খাওয়াইতো নায়। আমি আমার মইনুদ্দিনর গেছে দিমু। জি না, আমি আমার মনাইর গেছেও দিমু। জি না, আমি দুইজনর মাঝে কেউর গেছে যাইতাম না, আমি তেরা ভাইর গেছে যাইতাম। আলহামদুলিল্লাহ, কউক্কা, এবার তো আলহামদুলিল্লাহ কইলে তুই তাই, তুই কাম অইতো নায়, অইতো নায়। যা আশা করছো, কুনু দিন পূর্ণ অইতো নায়। রাখলাম গো, পাত্র আপনি। আপনি লোহার রড, মনো হয় যে কুনু ধরনর কিচ্ছু নাই। দুইটা মানুষে দুইটা মানুষরে বালা পায়, তাই তো তারার বালা পায় না। ইখান কেনে আপনারা বাপ মা অইয়া বুঝইন না? আয়, দিলাইমু নে, সিধার গেছে আমার ফুড়ি বিয়া। ইয়াল্লা, আমারে তো আল্লায় বানাইছইন। আমার সিধাও বালা। এই, ইয়ে। বেশরমর বেশরম ফুড়ির মা তুমরায় নি। তারা সামনে দেখো, তুমি এটা, তুমি তো আমার থাকি আরো বড় সিধা। এ হুনো, তুমি এইভাবে যদি ছেঁচড়ামি করো, আমি বিয়াইর গেছে বিচার দিতে বাধ্য অইমু। ও না, বিয়াইর গেছে বিচার দেও। ও, বিচার দিতা নি, হুবু শ্বশুর, বিচার দেউক্কা, কুনু সমস্যা নাই। আমিও তাল লাগাইয়া বিসমিল্লাহ করি মিছা মাত শুরু করমু, আর মিছা মাতি আপনার ফুড়িরে আমার বাইর ঘর থাকি তালাক দেওয়াইমু ইনশাআল্লাহ। হুনলায় নি মাত, ওগু বুঝি সিধা। এরে, অইছে আস্তে মাতো। দেশে গিয়া হাছাউ ফেস লাগাই আমার ফুড়ির সংসারটা নষ্ট করি লইবো আরো। ই কিতা মাতো তুমি? আমার বইনর সংসার ভাঙ্গিলিতায়। বইনর তো সংসার হোক, তোমার সংসার অইছে নি, বুঝো না কেনে? এটা ক্লু দিলাম, কাম লাগছে, তুরি কামও লাগছে। হাছাউ যদি করিলা কিন্তু। বেশি মাতো যে। ও বেটা, কুতরা বেটা, তুমি অনে যাও, আমি বিয়াইর লগে মাতমু নে। কোন ব্যাপারে মাতবা? কোন ব্যাপারে মাততাম? ওই ব্যাপারে মাততাম। কোন ব্যাপারে? বুঝো না? ও, কাম লাগছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। শরীর দুর্বল অই গেছে আপনার, আরে দেখে সালাম রাখতে পড়ে গেছিল। তে যাও। এরে, তোমরা ঘরো যাও, আমি ব্যাপারটা বিয়াইর লগে মাততে। বালা করি মাততে বুঝাইয়া। আচ্ছা। কিতা কররায়? না, কুন্তা নায়, অনো তো বইয়া গেম খেলাইরাম। কিতা হারি গেম খেলো, হুনো না। কিতা খবর চাই? একটা কথা কইতাম আছলাম। একটা কথা কইতা, তুমি 100, 100, 100, 100, 100, 100 কথা। কুনু অসুবিধা নাই। না, কইয়ার কিতা? অউ যে আব্বার কাছে পয়সাগুন দিলায়, বুঝছো নি? একটা পয়সা চউখে দেখছি না, ইচ্ছা মতো নানি তাইন খরচ করছইন, অখানউ কইরাম। আহা, তুমি তো চিন্তা করো কিতার লাগি, আমি তো টেকা দিলামউ তো অগুন খরচ করবার লাগি। তুমারে আমি বারবার কইছি, পয়সাগুন তুমি আমার কাছে দিয়া যাও, কিন্তু তুমি তো দিলায় না, দিলায় বাপর কাছে। অউ যে অত কষ্টের তুমার পয়সাগুন যে পানির লাখান খরচ করলা, কছাইন ইটা ঠিক অইলো নি? আহা, একটা কথা আছে না নি, মাই জ্বলে না মই জ্বলে। তে তুমি ইটার লাগি চিন্তা করো না, টেকা তো দিলাম আমি। তে আমার জ্বলবো না নি? তুমার অত কষ্টের পয়সা তুমি দিরায়, তাইন কিন্তু কষ্ট করি রুজি করতা না নি, তে কুনুদিন ইলা খরচ করতে পারলা না নি। ভাবি, বাজার আনছিলাম, কিতা করতাম? বাজার আনছো? কিতা করতায়? আমার মাথাত তো রাখইন না। আশ্চর্য, তুমি তার উপরে রাগ মিটাইলা কিতার লাগি? ই কইলা আর যন্ত্রণা, বুঝছো নি? আমি কত জ্বালা সহ্য করতাম কছাইন। এরে তুমি এক কাম করো, আমারে তুমি ঢাকাত লইয়া যাওগি, অনো আমরা বাসা ভাড়া করিয়া থাকমু। আহা, তুমি চিন্তা করি অতটা কইও না। ওটা নয়া চাকরি পাওয়া অইছে, সময় যাউক, নিমুনে। ও ভাইসাব, ভাবি ঠিক কথাই কইছইন। আপনে বাসা ঢাকাত লইলাউক্কা, আর আমিও যাইমুগি লগে, গাঁওত এসে থাকতে ভালা লাগে না ভাইসাব। কুনু ছবি টবি দেখলাম, আনন্দ ফুর্তি করলাম, কিতা কইন ভাইসাব? তোরা সে বলবো, মমতাজ দিদি ভাই। ইতা অত ইতা শাশুড় শ্রদ্ধা নেই। এই, তুই কান্দে গেলে নি? গিয়া তোর যেতা মনে চায় ওটা রান্ধি যা চাই। যা এখন যা, মাথা নষ্ট করিস না। জি, জি, জি। ভালা লাগে না আমার। বরকুন্ডার হুয়া সুরুয়া, সুরুয়া বাচ্চারে পাইলে, বাড়িয়া তার কোমর ভাঙ্গিয়া গড়া তৈব। আসসালামু আলাইকুম, কটাই চাচা। হ্যাঁ? ওয়ালাইকুম আসসালাম। বালা নি? জি, বালা, কই ইতা? না, ও আমার তেরা মিয়ারে তুকাইরাম, দেখলায় নি? দেখছি না, তবে আমিও মনে মনে তুকাইরাম। কিতা রে মইনুদ্দিন, তোর মাতে তো বুঝা যার তুই বড় তাকুম তুকুম কররে, কিতা বিষয়? হে বুলে আমজাদ চাচার ফুড়িরে বালা পায়। আমজাদর ফুড়িরে বালা পাইলে তোর ইনো সমস্যা কিতা? তার আপন তালইর ঘরর বউ। আমার সমস্যা কুন জাগাত, আমি তারে পাইলে এটুকু বুঝবায় তুমি তাইন। কিতা করতে তুই? কিতা করতাম না পারি মইনুদ্দিন, এইখানে জানা আছে তো। কেমনে পারবো সর? হ্যাঁ, কটাই মিয়ার সামনে খাড়াইয়া মাতরায়, ভদ্রতা দেখাও। ইনো প্রেম লইয়া লাগছে, ইনো কুনু চাচা বাচা খাইতো নায়। বাবা রে, তোর প্রেম আমি নিরাম না বে, আমার ফুয়া এনে আমার কাছে তুই সর্বোচ্চ বিচার দিতে পারো। তে তোমার ফুয়া তো সিধা যে, অত সিধা, খালি সিধা সিধা কও যে, মতলবর জাগাত হাত দিল কেনে আমার? ধরো, গুতা রাখ। তোমার লাঠি আমি লইতাম কিতা লাগি? আমি আঁকতাম বে। এ হাক মারছো, তাকাই তো নিচে। আচ্ছা, হুনো, তোমার রাখো না ফাদো, ইতা আমার দেখার বিষয় না। তোমার ফুয়া গুতারে কইও বুলে সাবধান অই যিতো, নাইলে কিন্তু পরে খুব বিপদ অইবো। মইনুদ্দিন, তুই কিতা কটাই মিয়ারে ঠেলের দিলে নি? এরে হুন, এখনো কটাই মিয়ার দাদার পাইপগান যেটা, ইটা এখনো দরাজো থোয়া আছে। অউ বছর দুইবার খেরেস তেল দি ধইছি বা হালার বেটা। হুনো চাচা, তোমার ঘরো থোয়া, তোমার ঘরো দরাজো থোয়া আর আমার লগে লইয়া আটিরাম, বুঝছো নি? হুনো, প্রেমে ইতা কুনতা বন্দুক টন্দুক খাইতো না প্রেমর কাছে। তোমার ফুয়ারে আবার কইরাম, তুমি সাবধান করিলিও। হে, ই কিতা কস? বন্দুক তোর লগে নি? তুই কেন আগে কইতে না নি বেটা? তুই আমার আপন ভাতিজা বে। হে, আমার বাপর সাক্ষাৎ চাচার ঘরো ভাইর ঘরর ভাতিজা তুই। এই, তুই ফুয়া ফাগলা মানুষ, ইগু লগে রাখলে রে পুত, আখতা ফুটি যাইবো, ফুটি আর নিজে নিজে নু হারাই দিবা। এই, গুল্লি। আমার চিন্তা চাচা তোমার করা লাগতো নায়, তুমি তোমার ফুয়ার চিন্তা করো। হাছা কইরে নি, ওই আমার বড় ফুয়া 7 বছরর বাদে অগুর জন্ম অইছে, আল্লার গেছে কইয়া ফুয়াগুরে পাইছি। উয়ার বাদে কত বেমার আজার, সর্দি, তাপ, মাথার ধরা ছাড়তো না। আল্লার গেছে কইয়া যখন সিয়ান করাইছি তে আগামী মাসর ভিতরে আমার ফুয়া বিয়া করাইমু। তুমি তুমার বাপর ঘরর আমার ফুয়ার বিয়া আটকাইও। তে আর তো বার করা লাগবে। আচ্ছা, খাড়া, খাড়া, তুই আমার ভাতিজা নু কইলাম, ইতা বার করিস না, কইলাম না। আমি আগে আইলাম, খাড়া। এ রে, ও ভাইয়া, শুনো। লাস্ট বারকুর মতো ওয়ার্নিং দিলাম তোমারে। দেও, দেও, দেও। ভুলেও যেন ফুয়ারে কইবা হি কান্দা কাছাত যায় না। যাইতো না, যাইতো না, যাইতো না। বুঝছো নি? নাইলে কিন্তু ফুটা করিলিমু। ফুয়ার জন্য ভাই মনো ফুটা করিলিমু। না, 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 যাইতো কেনে, যাইতো কেনে? আচ্ছা রে বেটা, কটাই মিয়ারে ঠেরের দিলে নাই। ও তেরা মিয়া রে! আম্মা, আব্বা কই? তুমার বাপ তো রে বাবা বার অইয়া গেছইন। তুমি রেস্টো আছলায়, এর লাগি ডাকছইন না। তেরা মিয়ারে ডাকিয়া আনবা। তেরা মিয়া কই? তার কুনু ঠিক ঠিকানা আছে নি? যখন মনে কয় ঘরো আয়, যখন মনে চায় বাড়ি থাকি বার অইয়া যায়। অউ অইলো তার কারবার। অখন নেও খবর, আমি কথা কইলে তো কিচ্ছু তুমার কানো যায় না, কুনু একটা হাকে ডাকে, কুনু কামে তারে মিলে না। আচ্ছা, তে তুমিও সুযোগ পাইয়া লেকচার দিও না। আচ্ছা যাও, তেরা মিয়া আইলে আজকে তারে মাতাইমুনে। বাবারে, তুমি বাড়ি ঘরে থাকো না, বুঝছো নি? তুমার বাপ আউকা, তুমার বাপরে দিয়া তারে বুঝাইয়া কইবো। তেরা মিয়া কই গেছে? এখন তেরা মিয়া কই তে? তেরা মিয়া তো আমার বাড়ি বাদামা। আব্বা, ও বাবা, আমি তেল নিই। আসসালামু আলাইকুম আব্বা। ওয়ালাইকুম সালাম। ভালা আছো নি? হ্যালো। আচ্ছা, চেয়ার এনে দিছইন? জি না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছো নি ভাই? জি, জি, বউকা। তুমার শরীর ভালা নি আব্বা? অয়, আছি ভালা। ভালা তো বা? ভালা নি বা? তোমার শরীর? আলহামদুলিল্লাহ, ভালা আছি। ও বিয়াই, আমার তেরা মিয়ায় আপনার বাড়িত কিতা করে? কিতা কইতাম বিয়াই, ইটা তো শরমের কথা। তেরা মিয়ায় আমার বাড়িত গিয়া ডিস্টার্ব করে। তার অত বড় সাহস, আমার বইনরে বুলে হে বিয়া করতো। আরো নি, ই সংসারে আমি কপাল পুড়াইছি, আমি বুঝরাম আমি কত জ্বালার মাঝে আছি। ই কিতা কও তুমি? ঠিকউ কইরাম আমি, না আছে তুমার সংসারো আদব কায়দা, না আছে কুনু ডিসিপ্লিন। ভাল লাগের না আমার ইকানো। বৌমা, ই কিতা কইলায় বেটি? আমার সংসারো কুন বেকায়দা তুমি দেখলায়? কও চাই আমারে। ও মাই, তুমি মাততে মাততে নু একটু বেশি মাতিলাও বেটি। তুমি মাতিও না আব্বা, বুঝছো নি? তুমি ইতা বুঝতায় নায়। সব তার মনে অইলো গিয়া তাইন। তাইন পয়সা দিয়া দিয়া তারারে নষ্ট করছইন। এরে হুনো, আজকে হে আইলে পুরা 1,30,000 টেকার হিসাব তুমি লইবায়, আমি কইয়া থইলাম। তুলনা, তুমি ইমালা বিহেভিয়ার কেনে কররায়? ও বেটি, ইনো তুমার বাপ বওয়াত, আমি তুমার হরি বুয়ার, তুমার জামাই তুমার কান্দাত উবা, এর বাদেও তুমি মুখখান কন্ট্রোল করি মাতরায় না, ইতা কিতা আরম্ভ করলায়? কে? তুমি কও আমার পরিবারর মাঝে হকল বেয়াদবি, অখন তো বুঝা যায় যে তুমি হকল বেয়াদবি লইয়া আইছো। এ বেটি, তোর মুখখান বন্ধ কর দেখি। আব্বা, তুমি একবারে মাতিও না। এরে, তুমি আমার লগে আও চাইন ঘরো। আও। কিতা অইলো? আও ঘরো। ও বেয়াই, আইউক্কা, ঘরো আউক্কা, বইয়া চাউ খাইয়া যাইবা। কিতা খাইতাম বেয়াই? আমারে থইয়া ফুরি দামান গিয়া ঘরো ঢুকি গেলা। ইয়াল্লা বেয়াই, ফুরি দামান্দর লগে গুসা করি লাভ আছে নি কউক্কা চাই? আউক্কা, ঘরো আউক্কা, আউক্কা। না বেয়াই, ঘরো যাইতাম না আমি। ইয়া আল্লাহ, ই কিতা কইন? মতই রে, ও মতই। জি। ও ভাই, আরে ভাই, জলদি আয়। জি। আমার বেয়াইর লাগি চা নাস্তার ব্যবস্থা কর, আন, অনো আন। লউক্কা বেয়াই, চাও আমি খাইতাম না, আমি যাইরাম। ইয়া আল্লাহ, আমার বেয়াই বড় গুসা করছে। সম্মান মানুষে মানুষে এমনে দেয় না। বুঝছি, দাদু বলিস, তুমি আর জাল দিও না। ধরো, আমারে ধরো, ঘরো লইয়া চলো। বিসমিল্লাহ, ইয়া আল্লাহ। আটো। কই গো তাহমিনা সুলতানা তামান্না আক্তার পপি বেগম? ও পপি। হ্যাঁ? বারইয়া আও তে। তুমি কিতা লাগি ইখানো আইছো? পপি বেগম, তোর মাতে খারাপ পাইলাম, তুই মনে আমারে ইগনোর করে না নি? এই হুন, তুই জানোস না মনাইর দিল অনেক বড়। এর চেয়ে বড় আসন বানাইয়া তোরে আমার মনর কুটাত রাখছি বে। এ, তাইন আসন বানাই আমার মনর কুটাত রাখছইন। তুমি জানো না আমি তেরা ভাইরে বালা পাই? যাও রে দুখ, যাও রে দুখ, যাও রে দুখ, এই খালি যে কস তেরা, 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 হি? গাট্টে বইটে খালি লাগায় বেড়া। তোরে দিব আস্তাটা জীবন একটা পেরা। সব পেরার মাঝখানো ভালোবাসা দিব তো তুরা তুরা। কইলো কিতা বে, জানে তো কর কিল মারি না হারিবা লো আনিতাম। কই বেটি আমজাদর বউ? ও আমজাদর বউ। কে ডাকলো? এ, মনাই নি, কিতার বেটা? আসসালামু আলাইকুম। ইয়াল্লা। আল্লাহ বাঁচাউক রে বাবা। কিতা কররা আম্মা, বালা আছইন নি? ওই রে বাবা, বালা আছি। আম্মা, তুমার দিকে আম্মা কইরা, আর তুমি যে মিলাই মিলাই কইরা, বালা আছি। বেশি মাতিস না, যা বেটা লাগে কাঁচা বুয়া গিয়া। চা, বিষ নাই ঘরো, নাইলে এক ফুটা বিষ এনে খাওয়াইলাম নে। পপি, ও পপি, তুইও কইলে কিলান গো? তোর কইলজাত একটা বার আঘাত করছে না ই কথা কইতে? মা নাই, বাপ নাই, কেউ নাই। অসহায় এতিম অবলা মনাই তুমরার বাড়িত কেনে আয়? তুমরার বাড়িত আইলে তোর মারে দেখি আমার মার মায়া পাই, বাপরে দেখি বাপর মায়া পাই। ও একটু মায়ার লাগি আইও। আর তুই কইলে উঠে আর বিষ খাওয়াইয়া মারতে। দেখরে নি, ওই দেখ ফুয়াগুতা কিলা কান্দের, তোর কিলা দুখ লাগের না নি? আর তুই কিলাখান কইলে ফুয়াগুতারে মারি লাইতে? আমি পারতাম নায়, তুমার দুখ লাগলে তুমি দেও। যেমনে দিমু তাবা, তুমার নায় রে, তুমিও নাও। আমারে নায় নি? না, না, তুমারে না। আমারে নায় তো। তুমারে নায় রে। ও মনাই, কেনে কান্দো? ও, কান্দতাম না। না রে, তুমি কান্দিও না। আমার ফুরিরে তুমার গেছে বিয়া দিমু। এ, ইতা আশা করি লাভ নাই। ইতা কুনু কাম অইতো নায়। হুনলায় নি কিতা মাতের? মাই গো। ও মাই, আমার মনো নানি, আমি মনো জাগা খাইলিমু, বুঝছো নি? জোর করে নানি, ভালোবাসা হয় না গো মাই। মনাই ভাই, বুঝার লাগি তুমারে ধন্যবাদ। মাই গো, দেখছো? তাই তেরা মিয়ারে বালা পায় গো মাই, দোয়া করি তেরা মিয়ারে বিয়া করিয়া তাই সুখে থাকো, শান্তিতে থাকো। তাই হুরুতা বুরুতা হোক, তাই বড় লোক। তুমি চিন্তা করিও না বেটা, তাইর কথায় কথা নি। না গো মাই, জোর করি কইলে আমি মন পাওয়া যাইতো না। ওই যে রে, সালাম করা লাগতো না, আল্লাহ বাঁচাউক। ও পপি, বালা তো। জি আচ্ছা। কি? যাও কি? আল্লাহ, কষ্ট লাগে। কষ্ট লাগে। বিয়া রাখিস, দরকার লাগলে রাস্তাত আমি ফকির ধরে বিয়া দিমু, কিন্তু তেরা মিয়ার গেছে বিয়া দিতাম না। ও তুমি কইলে অইছে। আরে, বাবা, ইয়াল্লা, তুমি পারছ, একবারে ঘুমিয়ে গেছি। নাই, আগে চাকরি লাগে। ও মন শুয়ারে, একবার, একবার পিঞ্জিরায়। এই, তেরা মিয়া। বুঝলাম না রে মইনুদ্দিন, তুই বেয়াদব লাখান, তেরা মিয়ারে বেয়াদব লাখান মাতাস। এ, ও দেখা যায়, দেখা যায়, বুঝলো, তোর থাকি আমি লম্বা। সুজা অইয়া উবা, সুজা অইয়া উবা, উবা। তাই কে? তাহলে চিনি না। না। দেখ, বালা করি চেয়া দেখ। পা থাকি একবারে মুখ পর্যন্ত চেয়া দেখ। জীবনে দেখছি না রে ভাই, পরিচয় দিলা। পরিচয় দিলা তো লম্বা মাতিস, দেখ কে? এই, তানরে আমি শহর থাকি আনাইছি। শহর থাকি আনাইছি, ঘন্টাত চাইর পাঁচটা মার্ডার করইন। ও, হে নি তেরা মিয়া? জি অয়। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাইসাব, ভালা আছইন নি? বাতাস লামি গেছে। ওই ভাই, আমি তো হার্টের রোগী, বুঝছো? অত সকাল বাতাস লামলো কেনে? না, ব্যাপার হইছে আমি তো মনে করছি বাক্কা সময় মারবে তুমি। না, আমি আমার বডি লো। এই আমারে দি খরচাইলে কিতা লাগি? টেকা দিয়া আনছত না নি? ও ভাই। ঘন্টাত চাইর পাঁচটা মার্ডার। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আর কইস না। আমি কুনু অন্যায় করছি নি রে ভাই? ও, পপির বাড়ি যাইবে নি? জীবনে যাইতাম না। হ্যাঁ? ইগুর কিতা লাগে? হ্যাঁ? ইগু খারাপ পুড়ি। ইগু তোমার লগে যায় রে ভাই, আমার জীবনে পপি, ইগু যায় না। পপিরে কিতা ডাকবে কাইল থাকি? চাচি আম্মা। চাচি আম্মা ডাক। চাচি আম্মা। আমারে কিতা ডাকবে? তুমি চাচি আম্মার জামাই। কিতা অই? চাচু অইছো তুমি। ওকে। দেখিস, লয় বদলাইস না। জীবনে না। তুই তো বেইমানি করস, পাড়ার তল থাকি গেলেও কিন্তু উল্টা পাল্টা করস। এই সাইডে তো আমি জীবনে যাইতাম না। এই সাইডে ভাই আমি ভুলি যাবো, বুঝছো নি? তেরা মিয়া, তেরা মিয়ারে ভুলি গেছে, বুঝছো না রে? ইয়ার ভাই সাহেব, আপনারে লাগের না। ও, ইতা বিলাই মারিয়া লাভ নাই। মিয়াউ, কারে কইলো? তুই জিজ্ঞা করতে না, আমি জিজ্ঞা করতে। না, আমি মাফ চাইলাম, ভুল অইছে। আমি কইতাম? না। তোরে কইছি। ও, আমি বুঝিলিছি। তোরে বিলাই মারছি। তখন কই? না। হ্যাঁ? না। দেখ। আর রোহিত ভাই, যেহেতু ধরাই গেছে আপনে, আপাতত ওটা রাখউক্কা, আর পরে আমি অইবো নে। 5000 টেকা। 5000 না রে, পুরা 50,000 দি বই আসলাম, তোমার 5 মিনিটর সময় লাগবে। 5 মিনিট একবার উপাধি হারাইলাম। ও তো তোর বাপ গেছে। মা, মা। এই বাপ। এই, খবরদার, খবরদার। এই, আমারে মারি দিলে রে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও তেরা, ও তেরা, আইয়ো। ইয়াল্লা, কিতা রে, ইয়াল্লা, কিতা রে? ভাই, আর লড়িস না, ভাই। ও ভাই, ও ভাই, ভাই, মাথা আছে। ও তেরা, আইয়ো। আইয়ো। গেছে, গেছে, গেছে। যাও, ডরে ভাই, গেছে, কিতা করবা? আচ্ছা, কও চাই। ও যে কুস্তি লাগাইলা, ইতা কেনে? কিতার লাগি? আমার পপির লাগি, আমার পপির লাগি, আমার জানোর টুকরা পপির। ও সোনা রে, এরে হুনো। জানোর টুকরা পপির লাগি যে কুস্তি কররায়, কুনু লাভ নাই। আমি কইয়া দেই, আমি গেছলাম তারার বাড়ি। যাওয়ার পরে আমি তো তাইরে বালা পাই। ও সোনার মাই, তাই তো তোমারও বালা পায় না, আমারও বালা পায় না। তাই মনে প্রাণে উজাড় করিয়া বালা পায় তেরা মিয়ারে। ই কিতা কস? বুঝছো? ইকানো কানো কারে ভাই নানি, সময় নষ্ট করি লাভ নাই। ইকানো জীবন নষ্ট করিয়া মায়েদের করিয়া এই সেই করিয়া কুনু ফায়দা নাই। এখন কিতা করতাম? আমি রে ভাই সবর করি বইছি, বুঝছো নি? তুমিও সবর করিলাও। কারণ অইছে কি জানো নি? তাইর মন অইলো গি তেরা মিয়ার গেছে। আমরা দুজনে ইনো কুদাল মারিয়া কুনু লাভ নাই। নাই রে। ভাইয়ে কিতা কুদাল সাদে মাররাম নি? পাক্কা টেকা ইনভেস্ট করি দিছি। টেকা তো খরচ করছো বা, আমিও তো কম করলাম নি। ছুরি দিলাম, আলতা দিলাম, সাবন দিলাম, লোশন এই দিলাম। বেটা, খালি 2 টেকি 5 টেকি জিনিসর নাম লস করে বে। বুঝলাম তো, তুমি তো বড় বড় ড্রেস দিছো, আমার যা সামর্থ্য আছে আমি দিছি। এই। আচ্ছা, এক কাম করো, মনো করো তুমি ইটা ফকিরে দিলাইছো, আমি ফকিরে দিলাইছি। অখন রে ভাই, নিজর লাইফ লইয়া চিন্তা করো। সে মজা তুই ব্যর্থ অই গেছি। কুনু ভাই চান্স লইলাই। কানাডা দিতে নি আমার লগে। আমার নু অত পয়সা নাই। আমার দিবানে 6 লাখ টেকা খরচ। ওগুলো লুকাইলো নি কুনু ভাই? দূর রে ভাই, ইগু গিয়া আরছি। আয়, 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 আয়। এরে, ইসলামউদ্দিন হো। এত ঘুমো। ঘুমো কিতা? হো, আইছে মাত্র, কিন্তু এখন পর্যন্ত দেখা অইলো না। ও, আচ্ছা। বালা আছে না বাদ আছে, দেখি একটু মাতাও। আচ্ছা, আচ্ছা, জিগাইরাম, রাখমু, রাখমু। তোমার লগে তার আগে আমার কিছু মাত আছে, বুঝছো নি? মাত আছে? ও। ইটা কিতা কও? এরে হুনো, ইসলামউদ্দিনর হউর আইছলা। আচ্ছা। বুঝছো নি? আইয়া কিতা অত সকাল গেলা গি নি? ও বেচারা গুসা করি গেছইন। চাও এক ফুটা খাইছইন। আমি অখন কিতা করতাম কও চাই, অউ ফুয়ার কারণে দেখিয়ার আমার সংসারো আগুন লাগবো। মাত তো রে সোনা ইনো শেষ নায়। তুমার ফুয়ার বউয়ে কইছে, ইসলামউদ্দিনে যে তুমার ঠাই 1,30,000 টেকা দিছিল, অগুন্তর হিসাব দিতায়, কুনানো কিতা খরচ করছো। ইতা কিতা কও ইসলামউদ্দিনর মা? ইখান কিতা আমার ফুয়ায় কইলো না আমার ফুয়ার বউয়ে কইলো? কইছে তুমার ফুয়ার বউয়ে, হে তো সামনে উবাত আছিল, হে তো কুনু হায় দিল না। আচ্ছা, ইনো অসুবিধা কিতা? কাইল সকাল পর্যন্ত যদি আল্লায় বাঁচাইয়া রাখে, দিলাইমু তার হিসাব। অইছে, মন খারাপ করিও না, ঘুমাইতায় না নি? এরে, ভাত খাইলিছো নি? মতই, মতই। হ্যাঁ, ডাকিও না। ই যে খবর দিছো, ই খবরর উপরে আর পেটো ভুক থাকে নি। খাইতাম না। কই দিমু? ই কিতা করো? না। শুনা যায় শ্যামের বাঁশির ধ্বনি গো, শুনা বন্দে। ময়লা না, নাই রে হারাম। শুনা বন্দে লইয়া যায় পরানি। শুনা বন্দে লইয়া যায় পরানি গো, শুনা। এই, এই, ও ভাই, যা, করতে কি তোর মারে খাইছে আর আমি। ও। আসসালাম, আসসালাম, মা। বাবা রে, যেখান কইছো কাল হুন। যেখান কইছো কাল হুন। খালি কুদা হই বাচ্চা। দেখো তাই, বেবাটর ফুয়াই যখন বইয়া, ভাই গরো, বাপ গরো, মা গরো, এতে গান গান দে ভাই। ওই চল, এরা হুনো চাই। ও তোমার ফুয়ারে জিকাও চাই। হে আমজাদ মিয়ার বাড়ি প্রত্যেক দিন কিতার লাগি যায়? ও আল্লাহ মাবুদ, তার তালইর বাড়ি। হে যাইবো না তো কিতা করবো, ও চাই। এ, মাইজি, ই কিতা মাতো? আব্বা, তুমি মাইজিরে কইছো না নি, আমি তাইরে বালা পাই, তাইও আমারে বালা পায়, কেন কইছো না নি মাইজিরে? চুপ, ইতা বেখাই যাবে না। আচ্ছা, কিতা ভালোবাসা বাসি বন্ধ? দেরানি, বেটায় কিলা করছইন দিরা দেরানি গো। হ্যাঁ? আব্বা, কিতা অইছে কেন? অত হাসিলা নি কিতা বা? না বেটা, আইছো ভালা অইছে। আমি আরো তুমারে ডাকাইতাম আছলাম। দরকার নি আব্বা, কুনু কাম নি? না, দরকার অইলো গিয়া, তুমি যে বাজার খরচর লাগি টেকা 1,30,000 দিছলায়, অগুন তার হিসাব দিতাম রে বাবা। আব্বা, ই কিতা বাবা? তুমি ভাইসাবর টেকার হিসাব দিতায়? কেনে? হিসাব তো তাইনও দিতা, যেহেতু টেকাগুন তাইন খরচ করছইন। হ্যাঁ, তুমি মাতছো না তে, দেখি আব্বা কিতা কইতা চাইরা। না বেটা, অখান কইরাম, তুমার পয়সাগুনতর হিসাব যুদি বাবায় দিলাইতাম পারি, তো শান্তি। আব্বা খাড়াও, ভাইসাব, তুমি কুন মুখে, কুন ইনসাফে আব্বার গেছে দুইটা পয়সার হিসাব চাইরায়? দুইটা পয়সা? 1,30,000 টেকা তুমার কাছে দুইটা পয়সা লাগে? ওই দুইটা পয়সা লাগে আমার গেছে, দুইটা পয়সা লাগে। তেরা মিয়া, বুঝলাম না, তুমি কেনে কেনে মাতরায়? ও বেটাইন, তুমরা দুইওগুয়ে ই ব্যাপার লইয়া অত ফয়সালা কররায় কেনে? তোর বাপে হিসাব দিতা, হিসাব দেউক্কা। তুমরা মাতো কেনে? আচ্ছা, খাড়াও। ও ইসলামউদ্দিন, বাবা হিসাবটা দিলাই দিবা। হিসাব দিয়া মুক্তি, মুক্তি পাইলে। দিবার অইলে তো দিলাইতা। ই খালি দিলাইরাম, দিলাইরাম কররা কেনে? তুমি আমার গাত আত তুললায়। তুমি কার গেছে হিসাব চাইছো? ই অইলা আমার জন্মদাতা বাপ। ও ইসলামউদ্দিন, ও তুই কিতা কইলি? ও আব্বাই, আমরারে মানুষ করতে গেলে লাখ লাখ টেকা খরচ করছইন আমরা দুই ভাইর তরে। নিজে কতদিন খাইয়া না খাইয়া উপাস থাকিয়া মাথার ঘাম পাও ফালাইয়া আমরারে মানুষ করছইন। কুনুদিন হিসাব চাইছইন না, কুনুদিন চাইছইন না। বহুত কষ্ট করিয়া টেকা জমাইছলাম, তুমরার মার অপারেশন করতাম। অউ সময় আমার ইসলামউদ্দিন অ্যাক্সিডেন্ট করিলাইলো। জাগা মাটি বেচিয়া চিকিৎসা করাইছি, কুনুদিন হিসাব করছি না। অইছে, বাদ দিলাও। পুরান কথা মনো করিয়া খালি কষ্ট পাইবায়। ইতা কররায় কিতা লাগি? বাদ দেও চাই। মাততে দেও ইসলামউদ্দিনর মা। একটার পর একটা খেলনা আনিয়া দিছি। হুরুতাগুন্তরে পুরান কাপড় পিনতে দিছি না। অইলে কুনুদিন হিসাব চাইছি না। আমরার খুব একটা অভাবর সংসার আছিল। আমরা দুইও ভাইরে আব্বায় কুনু সময় অভাব বুঝতে দিছইন না। যে কুনু জিনিস চাওয়ার আগে আমরার বাপে আমরারে আনিয়া খাবাইছইন, কুনু একটা দিন হিসাব চাইছইন না। আর আইজ তুমি চাইরায় নি সামান্য টেকার লাগি আমার আব্বায় আমরার হিসাব দিতা? আসলে আমার ভুল অইগেছে। ও আব্বা, আমি ভুল করিলিছি, আমারে মাফ করি দিলাউক্কা। ও বেটি, তুমার তো কুনু ভুল নাই রে ভাই, আমার তো হিসাব করিয়া চলা উচিত। ই হিসাব তুমি তুমার গেছে রাখো বা, তুমি কিতা ফুয়াইন্তর হিসাব দেওয়া লাগবো নি? আব্বা, আপনার যেখানো প্রয়োজন, আপনে ওখানো পয়সা খরচ করইন জানো, চিন্তা করিও না, আমি কুনু হিসাব চাইতাম না। বাবা অকলে, আমি জানি, আমি জানি আমার ইসলামউদ্দিনর কত কষ্টর পয়সা, কত কষ্ট করিয়া পয়সা রুজি করে। শুধু আমার ইসলামউদ্দিন নায়, কুনু মা বাপেও চাইতো নায় তার বাইচ্চার পয়সা বিনা হিসাবে খরচ করুক। এর বাদেও কুনু সন্তানে যদি মা বাপর গেছে হিসাব চায়, ইখান সহ্য অয় না রে বাবা, সহ্য অয় না। আব্বা, আমরা সবরে মাফ করি দেও। এরে, তুমি বাইচ্চাইন্তর উপরে রাগ কররায় কিতা লাগি? বাইচ্চাইন্তে তো ভুল করবো, তারারে মাফ করো, তারার লগে গুসা করিয়া লাভ নাই। তুমি ঠিক কইছো, আমার ইতা বাইচ্চাইন্তর উপরে আমার কুনু রাগ নাই, তবে আল্লার দোয়াই, আমার ই সুন্দর সুন্দর সংসারর মাঝে কেউ আগুন জ্বালাইও না, আগুন জ্বালাইও না। কান্দিও না। আব্বা, আপনার সুখের সংসারো আমার বইনগুরে একটু জাগা দিবা নি বা? ও ভাইসাব, মাতো তে। এই, ভাইসাবে কিতা মাততে, এখন আমরা বাঁচিয়া থাকতে। ও ইসলামর বাপ, হকল যখন রাজি, তে তুমি কিতা করতায় কও? আমি আবার কিতা করতাম? সব যখন রাজি অই গেছে, তখন আপনারাও কউক্কা, কটাই মিয়া যাইতা কই?